저쪽에 가서도 찍어봐라. 영광의 새물별 기워살아온 감동만 모든 열정 바쳐 국민을 사랑한 감동만 소상공 살리고 이루어주는 새로운 수상 확실하고 분명한 감동만 안녕하십니까 국민 여러분. 먼저 바쁘신 가운데 우리 상가 사장님들, 소상공인 여러분들께 소나들께 대해서 진심으로 사과드립니다. 다시 한번 인사드립니다. 안녕하십니까 국민 여러분. 참으로 반갑습니다. 우리 강종만 영광군수 후보의 유세현장에 오신 여러분들을 진심으로 환영합니다. 사회를 맡게 된 저는 강종만을 사랑하고 강종만을 지지하는 강종만 영광군수 후보 선거사무소 총괄특보 최수남 인사드립니다. 영광 군민이 행복하고 영광 군민이 제공되는 영광, 우리 영광의 농수산물이 세계화되는 영광, 우리 영광의 관광지가 전국 제1의 명소가 되는 영광, 우리 영광의 특산물이 전 세계 곳곳으로 수출되는 영광, 바로 우리 손으로 만들 수 있습니다. 우리 영광 군민이 주인되는 진정한 영광을 위하여 우리의 도전을 통해 변화를 이끌어야 합니다. 기호 4번 강종만 후보는 부자도시 영광, 관광도시 영광, 국민을 섬기는 군수 후보, 바로 기호 4번 강종만입니다. 확실하나 확실하나 분명하다 군수다운 군수, 바로 기호 4번 강종만 영광 군수 후보의 유세를 시작하도록 하겠습니다. 다음 순서는 영광 군수 후보 강종만 후보를 지지하기 위하여 현 강북주 북구의회 의원이신 분남 출신이면서 무소속 이현수 의원의 지지선이 있도록 하겠습니다. 우리 북구의회 이현수 의원을 뜨거운 박수로 환영해 주십시오. 반갑습니다. 영광 국민 여러분, 존경하고 사랑하는 영광 국민 여러분, 안녕하십니까. 오늘 농사일과 산업에 바쁘신데도 불구하고 강종만 후보 군수를 당선시키기 위해 여기 모이신 것으로 알고 있습니다. 그렇죠? 누구시라고요? 강종만. 예, 오늘 이 사람은 성스러운 이곳 영광 땅에 살아 강주 북구청에서 36년 동안 공직 생활을 하고 강변 대행하고 지금은 민주당 소속이 아닌 무소속 강주 강시 북구의 의원으로 활동하고 있는 이현수 부의원입니다. 제가 오늘 이 자리에 서게 된 것은 1980년대에 제가 공직 생활을 시작할 때
인내심을 심었었다는 강종만 군수 후보를 잊을 수가 없어. 강종만 후보 군수를 왜 선택하는가에 대해서 말씀드리고자 이 연단에 서게 되었습니다. 존경하고 사랑하는 영광 국민 여러분, 그냥 민주당은 공천만 받으면 당선되는 후보와 매일 영광을 받는 게 국민만 바라보는 후보, 그 누구를 선택해야 되겠습니까? 여러분, 누구를 선택해야 되겠습니까? 강종만. 민주당이라는 일당 독주 지배 구조의 틀을 깨고 무소속으로 당선시켰을 때 여기 모신 영광 국민은 정말로 훌륭하다고 각 언론기관은 바라볼 것입니다. 그리고 영광을 사랑하는 우리 후손들은 먼 훗날 우리 부모님들이 현명한 선택을 했다고 말할 것이라고 확신하는데 여러분 생각은 어떻습니까? 위대한 영광 국민 여러분, 위대한 영광 국민 여러분, 저는 한 달에 한두 번 성스러운 내 고향 불갑산 연실봉에 오르며 지금은 폐교가 되었지만 분남 대창 초등학교를 졸업한 고향 땅을 밟습니다. 저는 그리고 다른 지방 발전 모습을 보고자 지방을 돌아봅니다. 방해하지 마세요. 방해하지 마세요. 강종만! 강종만! 저는 다른 지방 발전 모습을 보고자 여러 지방을 돌아봅니다. 그러나 다른 지방은 언론 시장을 통해서 발전된 모습을 볼 수 있으나 우리 영광은 왜 이 조용한가 살펴보고 또 살펴보았습니다. 그래서 그 원인을 찾았습니다. 그 원인은 1914년 7월 취임하신 현 군수께서 군수 취임 후 자신이 소유한 산림보호구역의 땅을 가족명으로 이전시킨 후 토사 채취업자가 사들인 2016년 6월 토사 채취 허가를 받게 해줌으로써 영광군수 뇌물수수 관련업체 대표가 구속된 것을 각 방송과 언론지상을 통하여 알게 되었습니다. 이게 사실입니까, 여러분? 네! 그러니 영광 발전이 신경 쓰겠습니까, 여러분? 이런 짓을 보면 대장동 사건과 똑같은 막대기만 꺼지면 당선되는 민주당 일당 독주에서 온 폐해라고 생각합니다. 여러분 생각은 어떻습니까? 맞습니다. 사랑하는 국민 여러분, 제가 40년 동안 배운 우리 강종만 후보는 서민 경제와 국민 삶의질을 향상시키며 강한 신념과 철학 있는 똑똑하고 제대로 된 사람입니다. 그 힘든 일을 겪으면서 국영야도로 박사학위를 취득한 등 어떻게 하면 영광을 잘 살게 할 것인가 하는 일념으로 고민하고 있는 후보입니다. 국민 여러분, 제가요 오랜 공직생활을 해오며 또 의원 활동을 해오면서 나태해지는 것은 많이 보았습니다. 3선은 2년은 8년은 그런 대로 볼 수가 있습니다. 우리 영광 발전이 너무나 안타까움에 이 자리에 쓴 것입니다. 3선하면 무슨 일이 있겠습니까? 개인에게는 좋은 일이 있지는 몰라도 영광 구민은 재앙과 함께 불행해집니다.
이 맞다고 생각하지 않습니까, 여러분? 그러기 위해서는 기호 사업은 강종만을 선택해야 되지 않겠습니까, 여러분? 그래서 신선하고 똑똑한 강종만 후보를 분수로 당당히 당선시켜 이 지역의 인물, 호남의 인물, 더 나아가 호남의 인물, 대한민국 인물로 여러분이 키워주셔야 합니다. 이해 동의하십니까, 여러분? 누구라고요? 기호 4번 누구라고요? 그렇습니다. 그리고 강종만 후보는 현 윤석열 정부 사람들과의 중앙인맥이 두루두루 갖추신 분입니다. 따라서 영광군 예산 1조 원 시대를 활짝 펴게 될 것입니다. 그래서 8년 동안 업자들의 이익만 챙기는 시멘트 경제의 도로 산업이 아니라 영광하면 불비와 호신입 산업을 발전시키고 서해안 관광벨트를 구축하여 호텔도 리조트도 많이 짓게 해서 찾아오고 싶은 영광을 발전시킬 것입니다. 그러기 위해서는 이제 며칠 남지 않았습니다. 특히 27일, 28일 목요일과 금요일은 사전 투표 날입니다. 이틀 안에 우리는 끝을 봐야 합니다. 누구로 끝을 봐야 됩니까? 4번 강종만입니다, 여러분. 그렇게 해주시겠습니까? 존경하고 사랑하는 국민 여러분, 다시 한번 말씀드립니다. 강종만 후보를 군수로 선택을 해서 영광을 떠나 타지에서 열심히 살아가고 있는 우리 자녀들에게도 먼 훗날 강종만 무소속 군수 하나는 잘 펼쳤다고 또 잘 뽑았다고 부끄럽지 않는 부모였다고 자부할 수 있도록 강종만 후보를 선택해 주시길 바랍니다. 여기 모신 강종만 후보를 사랑하는 부모 형제 여러분, 6월 1일은 새로운 영광의 시대가 열릴 것입니다. 민주당 후보가 아닌 무소속 강종만 후보가 당선되어 영광 국민만의 그래도 이해하다는 소식을 간절히 기다리면서 여러분의 가정에 건강과 행복이 가득하시기를 기원합니다. 기호 4번 강종만 4번 외치겠습니다. 강종만! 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 감사합니다. 네, 수고하셨습니다. 우리 수고해주신 이현수 의원님께 큰 박수 부탁드립니다. 다음 순서는 강종만 군수 후보의 손녀되는 강준희 아나운서의 지지 선언이 있도록 하겠습니다. 여러분 큰 박수로 환영해 주십시오. 여러분 안녕하세요. 기호 4번 강종만 후보 캠프에서 나온 아나운서 강준희입니다. 이렇게 황금같은 토요일에 정말 많은 분들이 모여주셔서 정말 감사드립니다. 그래서 그런지 이 교통이 잠깐 좀 혼잡해졌었는데요. 이 부분에 대해서 정말 양해 말씀 부탁드리고요. 양해해 주셔서 진심으로 감사드립니다. 여러분 고맙습니다. 여러분 제가 아나운서로 일을 하고는 있지만 저는 오늘 여기 강종만 후보의 손녀로 왔습니다. 여러분들도 댁에 다 손주 손녀 있으시죠? 네. 아들 따님 다 있으시죠? 네. 제가 오늘 손녀딸로서 호소하겠습니다. 여러분 6월 1일 다들 무슨 날인지 아시죠? 네. 맞습니다. 우리 국민들이 영광의 주인이 되는 아주 역사적인 날입니다. 오늘은 5월 21일이잖아요. 정말 얼마 안 남았습니다, 여러분.
마음속에 결정하셨나요? 네, 기호 4번입니다, 여러분. 군수다운 군수 후보 기호 4번 강종만입니다. 여러분, 기호 4번 강종만 후보인 저희 할아버지가 항상 강조하는 말이 있습니다. 군수의 자리는 소외되는 국민들 하나 없이 모든 국민들을 섬겨야 되고, 국민 위에 군림하는 군수는 존재의 가치가 없다고 항상 강조합니다. 오직 강종만이 감동이 있는 행정을 이끌 것이며 영광의 미래를 위한 혁신적인 소통을 하겠습니다. 여러분, 누굽니까? 우리 영광에는요, 어르신들과 그리고 3040 세대, 또 우리의 미래의 아이들까지 정말 많은 세대가 함께 더불어 살고 있습니다. 그렇기 때문에 여러분들을 위한 편안한 복지와 또 우리 아이들이 정말 마음껏 교육받을 수 있는 환경이 꼭 필요합니다. 여러분, 그렇지 않습니까? 모든 세대가 든든하고 자랑스럽게 지낼 수 있는 영광을 기호 4번 강종만 후보가 만들겠습니다. 기호 4번 강종만 후보가 영광의 경제를 성장시키고 꼭 발전시키도록 하겠습니다. 우리 영광군은 지금의 영광을 이끌어주신 어르신분들도 정말 많이 계시지만 30세대, 3040 세대들도 정말 많습니다. 그만큼 미래가 밝고 또 그 어느 때보다 여러분들께서 현명한 미래를 꼭 결정해 주셔야 됩니다. 그리고 우리는 정말 지난 2년 동안 역대급 재앙인 코로나로 정말 많이 힘들었습니다. 그래서 기호 4번 강종만 후보가 소상공인을 위하여 저신용 1등급 금융지원제도를 실시하겠습니다. 여러분, 누굽니까? 강종만 후보가 영광의 정착화를 위해서 반드시 힘쓰도록 하겠습니다. 먹고 자고 꿈꾸며 가족을 이룰 수 있는 미래가 있는 영광을 반드시 만들어내도록 하겠습니다. 기호 4번이 하도록 하겠습니다. 여러분, 누구라고요? 여러분이 주신 귀한 한 표 절대 헛되이 쓰지 않도록 하겠습니다. 오직 영광만을 위해 뛰도록 하겠습니다. 기호 4번 군수다운 군수 강종만 후보입니다. 강종만! 여러분들의 행복권은 권리이자 의무입니다. 여러분이 건강해야 영광이 비로소 바로 섭니다. 여러분들이 항상 건강하고 행복할 수 있도록 강종만 후보가 열심히 뛰도록 하겠습니다. 여러분 말씀에 귀 기울이겠습니다. 도움이 필요하다면 어디든 달려가도록 하겠습니다. 영광 국민을 위해, 여러분들을 위해 불사르겠습니다. 여러분, 누굽니까? 우리는 우리의 권리를 찾기 위해 그리고 지키기 위해 결코 멈추지 말아야 합니다. 강종만 후보가 영광 군수가 된다면 여러분의 행복을 위해 무지개 같은 희망이 떠오르는 영광으로 만들도록 하겠습니다. 여러분 부탁드립니다. 여러분의 용기와 지혜를 영광을 위해서 나눠주십시오. 여러분의 위대한 선택은 영광의 새로운 변화를 반드시 가져올 것입니다. 여러분, 저희 할아버지는 공무원으로 시작해서 군의원부터 도의원, 영광 군수까지 오직 영광만을 위해 살았습니다. 기호 4번 강종만 후보는 행정 전문가입니다. 믿고 맡겨주십시오. 여러분, 앞으로도 오직 영광만을 위해 일하도록 하겠습니다. 영광의 미래를 위해 반드시 열심히 일하도록 하겠습니다. 여러분, 반드시 영광 군수 선거에서 강종만 후보가 꼭 이겨야 됩니다. 여러분, 힘을 실어주십시오. 강종만이 영광의 대전환을 반드시 해내도록 하겠습니다. 여러분, 기호 4번 강종만입니다. 감사합니다.
수고해 주신 우리 후보님 손녀 강주기 양에게 큰 박수 부탁드립니다. 다음 순서는 영광의 일꾼, 국민과 함께하는 일꾼, 강종만 영광 군수 후보의 지지 연설이 있도록 하겠습니다. 여러분, 큰 박수로 환영해 주십시오, 여러분! 여러분 반갑습니다. 여기 계신 여러분들은 자발적으로 오늘 참여하신 정말로 영광을 사랑하고 아끼시는 분들이기에 더욱더 존경스럽고 또 존경스럽게 다시 한번 인사드립니다. 어느 후보 측 한 사람당 3명씩 참석을 하고 할당했답니다. 여러분 할당 받으셨습니까? 민심은 천시입니다. 영광의 변화를 위해서 여기 참석해 주신 존경하고 사랑하는 국민 여러분 너무 고맙고 감사하다는 말씀 거듭드리면서 오늘 이 연설회 또 여러분의 선택과 사랑을 받고자 참석하신 분들이 계십니다. 한 분 한 분 소개할 때마다 여러분 뜨거운 성원과 사랑 보내주시면 아마 이분들도 열심히 영광의 미래, 영광의 발전을 위해서 더욱더 성실하게 봉사하겠다는 그런 마음이 가득하려고 있습니다. 여러분 한 분 한 분 소개할 때마다 뜨거운 성원과 사랑 부탁드립니다. 제2선거구에 전라남도의회 의원으로 출마하고 전직 도의원을 역임했던 능력의소이자 박찬수 후보를 소개합니다. 이어서 우리 영광군 가지구 출마하는 우리 농어민과 소상공인들을 위해서 열성적인 의정활동을 하고 계시는 현 영광군의 의원이시며 이번에도 또 무소속으로 출마하고 있는 우리 장영진 후보 소개합니다. 다음은 젊고 유능하고 정말로 정열적으로 영광 군정을 책임지겠다고 하는 우리 젊음의 리더 황봉석 후보 소개합니다. 다음은 영광 라치구입니다. 제 고향 후배이면서 4선까지 했어도 의장 한 번도 못하는 저는 2선할 때 의장했습니다. 근데 이번에는 꼭 의장할 수 있게끔 여러분 많은 성원과 사랑 보내주시면 부탁드립니다. 장기성은 소개합니다. 다음은 영광을 올곧게 올바르게 정말로 사역이 아닌 국민 모두의 삶의 질 향상과 국민을 오직 국민만 바라보고 열심히 일하겠다는 염산 출신 박현진 후보 소개합니다. 여러분들 이 앞 연단에 서 계신 여러분들은 무소속이기 때문에 마이크를 잡고 찬조 연설을 할 수가 없는 그런 제약이 있습니다. 다 정당을 소속된 후보들은 저렇게 올라가서 연단에 올라가서 말할 수 있는 기회가 있지만 무소속 후보들에게는 그런 기회가 없다는 사실 여러분들이 꼭 이해해 주시고
이분들의 성원과 사랑에 더 많은 여러분들의 정성을 부탁드리겠습니다. 감사드립니다. 존경하고 사랑하는 국민 여러분, 코로나19로 또 대외적인 우크라이나 사태 등 여러가지 변수가 많아서 많은 마음에 상처 안고 이 자리에 참석하신 줄 알고 계십니다. 저는 모든 것이 부족하지만 존경하고 사랑하는 국민 여러분들과 함께 영광의 미래, 밝고 활기찬 영광의 내일을 위해서 여러분의 부르는 데는 어디를 막론하고 달려갈 각오로 이 자리에 섰습니다. 여러분 정말로 사랑합니다. 지난 16년간 여러분의 성원과 사랑을 믿고 제가 군수에 당선되었을 때 제가 사건이 발생해서 우리 국민들에게 아픔과 슬픔과 고통과 상실감, 허탄감을 안겨줬을 때 그 시절, 이제 저는 그 시절 절대 잊지 않고 오직 국민만 바라보면서 여기 앉아 계신, 여기 서 계신 여러분과 함께 손잡고 특정인들은 세력에만 의존하지 않고 국민 모두가 화합하고 단결하는 영광 만들겠다고 이 자리에 섰습니다, 여러분! 국민이 부여한 권리를 가지고 수의계약을 무면허업자에게 남발하면서 그들에게 선거운동을 종용하고 금방 팔 수 있는 이 지금 앞에 보이는 빨간 노란 거 있죠? 일주일 있다가 심었다가 박았다가 다시 파고 없애는 누구 한 사람을 위해서 그렇게 그런 짓을 하고 있는 군수가 정말로 국민 여러분을 위한 군수입니까, 여러분? 여러분, 적어도 사업을 할 수 있는 것은 여러분이 선택했을 때 국민 모두가 호응하고 맞다고 또 인정하는 사업에는 당연히 사업을 해야 된다고 봅니다. 그런데 일주일 있다가 박았다가 한 달 있으면 또 없애고 또 받고 이걸 누구를 위한 사업입니까, 여러분? 저 강정만이는 만약에 군수에 당선되면 절대 그렇게 하지 않겠습니다. 바로 여러분들과 함께 여러분을 위해서 여러분만을 바라보고 미래의 영광과 함께 우리 국민이 모두 행복하고 잘 사는 길만 찾아가는 그런 군수가 되도록 열심히 노력하겠습니다, 여러분! 여러분, 이 자막에 보셨죠? 본인은 삼선을 절대 안 한다. 약속 잘 지키는 사람이다. 또 자기 딸까지 나와서 우리 아버지는 정말로 약속을 잘 지키는 사람이다. 약속 잘 지키십니까? 아니요! 여러분, 이 정도로 공개적으로 자기가 말씀했으면 국민 모두에게 사죄하고 지금 솔직히 사퇴해야 됩니다. 저는 그렇게 생각합니다, 여러분. 여러분 보십시오. 자, 전광판 한번 보십시오. 여기 보이는 전광판에 제 이름은 하나도 안 나오고 좋은 점은 다 어느 후보만 나옵니다. 네, 맞습니다. 그렇죠? 네. 여러분, 저거가 언론은 정말로 공정해야 되고 언론은 객관성과 공정성을 갖고 여러분과 함께 같이 국민이 공감대가 형성되는 그런 보도를 해야 되는 것이 맞습니다. 맞습니다. 그런데 여기 보십시오. 여러분, 누구 차가 이렇게 막았는가는 모르겠습니다만은 이것이 A상 맞는 일입니까? 이런 것이 다 속 빼는 짓입니다, 여러분. 아, 여기서 조금 빼면 될 거를 여기다 막아야 되겠어요?
존경하고 사랑하는 국민 여러분, 제가 이제 바라는 것, 이제 꼭 고쳐야 되는 것, 노 후보가요, 다가오는 5월 23일 날이 23일 날 내일 모레가 TV 토론회가 잡혔습니다. 그러니까 TV 토론을 안 한답니다. 왜 그럴까요? 적어도 군수가 나올 사람은 자기가 8년간 군정을 이끌어온 사람이 앞으로 영광군의 발전을 위해서 미래의 국민들에게 어떤 비전을 제시해서 국민 모두가 행복하고 잘 사는 영광 만들기 위해서 내가 이런 정책을 하겠습니다. 검증합시다. 해야 맞는 거요. 아니면 나는 전혀 그런 것이 없어. 할 수가 없습니다 하고 뒤에 빠지는 것이, 안 하는 것이 맞는 지입니까, 여러분? 여러분이 판단할 때 과연 그 사람이 영광 군수의 자격이 있다고 생각하십니까, 여러분? 적어도 군수가 후보가 될 사람은 여러분의 삶의 질, 복지 향상, 미래에 대해서 어떻게 내가 국민을 위해서 노력하고 봉사할 것인가를 분명하게, 확실하게 모든 것을 정견을 발표하고 국민들의 평가를 받는 것이 군수 후보의 도리라고 생각합니다. 그런데 그 토론에 무엇이 무사서 안 한다는 겁니다. 안 한다는 거. 그래서 내일 뭔 연설 방송으로 대체한다고 내일 참여하라고 합니다. 이런 법이 어디가 있습니까, 여러분? 오늘 당장이라도 동의해서 저와 함께 토론에 참여할 것을 간곡히 요청합니다, 여러분. 두 번째로요, 저는 영광군 역사관을 건립하겠습니다. 우리보다 훨씬 군세가 약한 군도 역사관이 있습니다. 즉 말해서 자라나는 후세들에게 그 고장에 선조들이 과연 국민을 위해서, 국가를 위해서 어떤 일을 했다는 걸 후대들에게 알려서 그들도 그것을 본받아서 국가를 위하고 그 지역을 위해서 헌신 봉사할 수 있는 그런 소양을 기르는 그런 건립관입니다. 꼭 우리 초, 중고, 유치원생들이 함께 배우고 익힐 수 있는 역사관 꼭 건립하도록 여러분과 함께 약속합니다, 여러분. 얼마나 저쪽 후보가 가금했던가 말입니다. 19일날 여러분 KH그룹과 MOU 체결을 해서 백수에 전배섬에 4천억 투자한다고. 여러분 문자 봤죠? 문자 봤죠? 여러분이 문자를 봤을 때 적어도 군수가 3월 31일까지 군청에 근무를 했습니다. 그랬으면 그런 계획이 있다면 3월 31일 이전에 MOU를 체결하고 그걸 시행했다고 하면 국민 여러분들이 만분의 1이라도 이해할 겁니다. 그렇죠? 네. 세상에 군수 후보가 된 사람이 군수 후보하고 KH그룹하고 MOU를 체결해? 그것이 MOU 효과가 있겠습니까? 없겠습니까? 이런 국민의 눈속임을 하고 있는 군수 후보가 여러분의 국민을 대표하는 군수가 된다면 얼마나 여러분을 우롱하고 얼마나 여러분을 무시하겠습니까, 여러분? 있을 수도 없는 전무후무한 짓을 하고 있는 저런 사람들에게 우리 군정을 또다시 4년 맡기겠습니까, 여러분? 아니요! 절대로 맡겨서는 안 된다, 여러분! 아니요! 특정 사람들을 몇 사람만
기득권 세력 몇 사람은 대원이라는 그런 군정, 여기에 서 계신 국민들을 안쪽에도 없고 자기 자신들의 사역만 채우려고 하는 그런 군중을 펼치는 군수에게 다시 사면 맡기시려면 우리는 모두 패망의 길로 갈 수밖에 없습니다. 여러분 꼭 기억해 주십시오. 그리고 이걸 끝나고 나면요 또 무엇을 할 거냐, 제가 정보를 듣어보니까 쌍용 자동차 부품 공장을 대마 산단에 설치한다고 또 발표할 수도 있다고 그래요. 얼마나 어처구니 없는 짓입니까? 또 이 KH그룹을 동원해서 쌍용 자동차 부품 공장 설치하겠다. 여러분 믿습니까? 믿겠습니까? 쌍용 자동차가 영광에다 부품 공장 설치하면 그것이 물류비용이 얼마나 많이 들어가는데 그게 가능하겠냐 그 말입니다. 순전히 그런 짓거리만 하고 있어. 절대 속지 마시기 바랍니다. 여러분 본인 스스로가 삼선은 절대 안 된다, 고인물은 썩는다. 삼선을 하면 욕심이고 삼선을 하면 여러분들이 귀찮게 해서 군정을 볼 수가 없다. 누구 말입니까? 제 말입니까? 여러분 그런 사람이 8년간 일을 해보니까 4년은 뭣도 모르고 일했고 4년은 이제 하던 게 조금 알 것 같고 4년 후는 잘할 것 같다. 군수직이 뭔 애행연습도 있습니까? 아니 뭐달라 그런 사람을 뽑아요. 강정만이는 확실하게 애행연습 없이 군정 오직 국민만 바라보면서 여러분과 함께 손잡고 영광의 미래, 영광의 발전을 위해서 최선을 다할 각오가 되겠습니다. 여러분 군수직은 여러분들이 잘 알다시피 애행연습하는 직이 아닙니다. 그리고 지난 8년간 해봤으면 적어도 어떻게 군정을 구상하고 미래를 위해서 어떻게 해야 된다 그런 비전 없이 맨 나무 비방만 하고 여러분 SNS 문자에나 정말로 내 아픈 가면을 들치고 엄청나게 공격한 거 잘 알고 계시지 않습니까? 저는 분명히 말씀드립니다. 제가 정말로 화가 많이 났었습니다. 그러나 있는 사실만 하렵니다. 여러분 저 사건에 지난 5월 초에 저를 함정으로 교사로 뇌물을 주었다는 기독교연 설립자 정모 씨께서 여러분께 국민 모두에게 보낸 손편지 잘 기억하고 계시리라 믿습니다. 잘 보시고 그것도 거짓일까요? 그것도 짜고 치는 고수톱일까요? 저는 그분 만나본 적도 없고 그분이 어떻게 해서 저에 대한 이런 좋은 감정을 가졌을까, 사죄의 마음을 가졌을까. 그 내용을 보면 제가 쓴 아픈 손가락으로 다시 쓰는 옥당골 희망편지에 모든 것이 저의 잘못이고 모든 것이 내가 책임져야 할 그 제 값이다. 다하이하고 용서하고 하나 되는 영광, 하나 되는 국민 만들어서 영광 국민이 잘 사는 길이라면 제 한 몸 바치겠다고 썼던 그 서문의 내용이 그분의 가슴을 울렸고 그분이 지난날의 가오를 솔직히 사죄하면서 국민 여러분께 드리는 고언이었다고 저는 확신합니다. 그분의 용기 대단하다는 걸 이 자리를 위해서 감사드리는 말씀과 함께 전합니다.
다음은요, 대마석산 관계 말씀드리겠습니다. 대마석산을 2014년 7월 1일 군수에 부임하고 7월 18일 그 부지를 18일 만입니다. 군수 당선되고 군수 부임하고 나서 18일 만에 자신의 막내 동생인 사람에게 소유권을 이전해 줍니다. 여러분 그거 못하시죠? 근데 그 막내 동생은 또 11일 후에 지금 감옥 가 있는 대마석산의 대표에게 11일 만에 또 소유권 이전을 합니다. 무엇인가 좀 이상하죠, 여러분? 아니, 무엇이 그러고 그래서 막 속전속결이요. 우리가 매매를 하면 그렇게 막 일주일 만에 팔고 10일 만에 팝니까? 금방 샀다가? 여러분 상식적으로 맞아 보세요. 맞습니까? 틀립니까? 상식에 어긋난 짓을 하면서 그렇게 해서 팔았던 대마석산이 감사한 결과를 어떻게 지적했냐? 그 결과 꼭 읽어드리니까요. 잘 기억해 보시기 바랍니다. 군수는 사업용 토석 채취가 불가능했던 산지에 대해, 산지는 산을 말한다, 산. 토석 채취를 부당하게 허가해주고 토석 채취 허가를 받는 업체 비상장 주식을 고가에 매도하는 방식으로 팔았습니다. 금품을 수수한 혐의가 있는 것으로 판단된다. 이 판사원 이렇게 감사를 해가지고 검찰에 고발을 했습니다. 그러니까 검찰이 수사를 해본 게 이번에 팔복산업 대표가 감옥 갈 때 그 범죄 사실이 어쩌고 써졌냐? 본건은 지방자치단체장과 지역사업가가 유착하여 수억 원의 금품을 주고받은 중대한 부패 범죄로서 피의자는 토석채취 허가가 석산이다, 석산. 대가로 5억 4천만 원이라는 거액의 뇌물을 공여한 것으로 의심되고 준 것으로 의심된다 그 말입니다. 이 범행으로 자신은 수십억에 달하는 이익을 취득하였습니다 하고 범죄 사실에 기록되어 있습니다. 근데 제가 알기로는 모 후보 검찰에 가서 조사를 받았던 걸로 알고 있습니다. 그래서 지금은 돈을 수억 원을 주고 선임해가지고 자기를 배변하고 있는데 저는 대마석산하고 아무 관련이 없다고 여러분 문자 다 받으셨죠? 네! 정말로 관련이 없을까요? 정말로 관련이 없다고 생각하십니까? 이런 사람을 군수에 뽑으면 우리는 다시 한번 국민의 혈세를 낭비하면서 또 군수 선거를 해야 되는 그런 지경에 이를 수 있습니다. 이번에는 확실하고 분명한 한 번으로 끝나는 4번 타자 기호 4번 강정만에게 존경하고 사랑하는 여러분들이 성인과 사랑을 보내주시면 확실하게 끝낼 수 있습니다, 여러분. 여러분의 성안과 사랑 속에 내가 만약에 군수가 된다면은 농어민에게 대한 혜택도 많이 줄 뿐 아니라 특히 소상공인 자영업자분들 너무 고생이 많습니다. 너무 마음고생이 많습니다. 적어도 원자력 발전소가 있는 세수가 확실한 그런 공기업이 있는데도 여러분 코로나 지원금 얼마씩 받았습니까? 찔끔 10만원, 찔끔 20만원. 그거가 지원금입니까? 여러분, 이걸 조금이라도
형평한 지혜에서 국민 모두에게 골고루 혜택을 받게끔 만든다면 그보다 훨씬 많은 돈을 지원해 줄 수 있고 또 불필요한 하지도 않아야 할 사업을 안 하면 여러분에게 충분히 지원될 수 있음에도 그런 업자에게는 많은 인심을 쓰고 국민 모두에게는 인심을 안 쓰는 그런 후보 여러분 선택하실랍니까? 제가 당선이 되면 농어민 공익수당 60만원에서 120만원으로 지급하겠습니다. 그리고 여성 농어민에게도 별도로 새롭게 120만원을 지급하겠습니다. 80세 이상 어른들에게 효도지원금 올 5만원씩 지원하겠습니다. 70세 이상에 지급되는 목욕권, 이미용권 4,500원짜리 만원으로 올리겠습니다. 지금 버스 비용 1,000원씩 하는 어르신들이 대단히 부담스러워하는 버스 비용 100원 버스로 내리겠습니다. 뭐라고 하냐? 그러면 그 재원 어디서 날래? 그 재원 어디서 나? 제가 아까 말씀했잖아요. 여러분, 안 해도 될 사업, 안 해도 될 도로, 안 놔도 될 다리, 그런 등 불필요한 사업 안 하면 국민 여러분께 충분하게 지원하고 줄 수 있습니다, 여러분. 맞습니까? 들립니까? 저 강종만이는 오직 국민만을 바라보고 국민이 원하는 바가 무엇인가? 국민이 저 멀리서 태평양 끝에서 불러도 찾아가는 그런 군수가 되도록 최선을 다하겠다는 각오 다시 한번 말씀드립니다, 여러분. 우리가 고창보다 못해서 쓰겠습니까, 여러분? 작년 12월 31일 현재 인구하고 예산을 보니까 우리는 인구 5만 2천이 좀 못된데 예산이 6,919억 원. 우리 국민은 1,330만원짜리 국민입니다, 여러분. 그런데 고창군은 인구 5만 3,386명인데 8,151억 원. 1,530만원 양. 우리보다 거의 200만원이 많습니다, 여러분. 이런 군정을 펼치고도 나는 일 잘했다? 근데 22개 시군 보면 예산 자체가 저 밑바닥에 있습니다. 그거는 군수가 감나무 밑에서 입 벌리고 홍시만 떨어지기 기다리다 떨어진 홍시만 먹고 말아버리고 여기 서 계신 국민을 포함한 다른 국민들에게는 아무 혜택도 주지 않는 자기들만의 일을 하고 있는 이 군수에게 앞으로 4년을 맡긴다? 너무 참담하지 않습니까, 여러분? 그리고 수상은 264개나 했다고 자랑칩니다. 무엇을 그렇게 일을 잘했을까라? 무엇을 그렇게 일 잘했어? 제 앞에 영광예산 1조 시대 열겠다. 제가 1조 시대 못 열 것 같습니까? 4년 안에 강정만이는 여러분 1인당 2천만원씩 몫을 차지할 수 있는 그런 예산 편성에서 여러분의 손자 손녀가 꿈과 희망을 갖고 영광을 떠나지 않고 영광이 자랑스러운 내 고장이고 내 조상들이 묻힌 땅이다. 나는 평생 내 조상님들이 묻혀있는 내 고향 영광을 살아갈 것이다 하는 그런 애양심을 발로를 낼 수 있는 그런 영광 강정만이 만듭니다. 바로 여러분의 상원과 사랑이면 그 목표 달성 꼭 할 수 있고
밤낮으로 발로 뛰고 몸으로 부딪히면서 영광의 발전, 국민의 삶의 정상과 풍요로운 영광만을 위해서 매진할 것을 존경하고 사랑하는 국민 앞에 거듭 약속드리고 또 약속드립니다. 존경하는 국민 여러분, 오늘 11시에 이곳에서 유세가 끝나고 난 이후에 오후 3시에는 지금 저쪽 전매청 사거리에서 또다시 유세가 있습니다. 우리의 유세에 참여하신 여러분들은 누구 하나 당신이 3명 될 것이요, 아니면 의무적으로 당신 꼭 사람 될 것이요, 그렇게 해서 참여했습니까 여러분? 19일날 발대식 때 저기는 우체국 앞에서 했고 우리는 여기 전매청 사거리에서 했습니다. 여러분 눈으로 보셨지 않습니까? 그 사건, 그 유선날 이후에 총 동원령 내려서 내린 것이 저만큼이랍니다. 유세 총 동원령 내려서 참석한 숫자가 저만큼. 여러분, 총 동원령 안 내린 스스로 자발적으로 참여하는 국민 여러분은 정말로 존경스럽습니다, 여러분. 제가요, 이제 점심시간이 다 된 것 같습니다. 그래서 아마 우리 장영진 후보가 유세를 하려고 잡았는데 아마 여기 이 마이크를 사용할 수 없어서 우리 장영진 후보는 어떻게 이야기하려는가 지금 참 안타깝습니다만은 유세가 실랍니까? 해요? 장영진 후보가 유세를 하려단답니다. 그래서 제가 이제 빨리 끝내겠습니다. 여러분이 사랑하고 여러분이 아끼는 저 감정만이 부족한 점 많습니다. 그러나 여러분의 사랑과 사랑을 본받아 제가 다시 한번 사죄드리면서 말씀드립니다. 저 강정만이는 이제 오늘 이 자리에서 약속했던 초심 절대로 잃지 않고 오직 국민만 바라보면서 여러분과 함께 손잡고 가는 영광, 그래서 영광 발전을 모두가 함께 이루는 그런 군정 저 강정만이는 꼭 펼치겠습니다. 도와주시고 성원해주신 그 은혜 잊지 않고 여러분과 함께 동행의 동반자로서 꼭 그 자리 함께 하면서 자리를 지키겠습니다. 그리고 마지막으로 말씀드립니다. 다가오는 27일, 28일이 사전 선거일입니다. 그 사전 투표일날 여러분의 가족, 친지, 인근에 계시는 주민들에게 이해와 설득, 지금 영광의 현실을 말씀드려서 꼭 같이 모시고 가서 군수는 기호 4번 강정만을 찍어야 영광의 미래가 밝고 활기차고 우리의 삶이 풍요해진다는 것을 꼭 말씀해 주실 것을 간곡히 부탁드립니다, 여러분! 여러분 감사드리고요. 이어서 장영진 후보는 이 마이크를 잡을 수가 없어서 어떻게 유세를 하시려나 모르겠습니다만은 장영진 후보의 유세도 함께 들어주실 것을 부탁 말씀드립니다. 감사합니다, 여러분. 끝까지 참여해주신 국민 여러분 사랑합니다. 존경합니다. 감사합니다. 네, 그리고 우리 터미널 부근에 있는 상인 여러분께 대단히 송구스럽고 죄송하다는 말씀도 함께 드립니다. 양해해 주시고 이해해 주셔서 우리 영광의 밝은 미래를 개척하기 위해서 열기 위해서 이런 자리가 마련됐다는 사실 여러분 아량으로 이해해 주시기 바랍니다. 감사드립니다.
세상이 조시대 새로운 네, 여러분 2호 4번 강정만은 확실합니다. 2호 4번 강정만은 분명합니다. 여러분이 꼭 도와주셔서 2호 4번 강정만을 당선시켜 주십시오. 여러분 호소합니다. 강정만 후보를 꼭 도와주십시오. 2호 4번 강정만 후보는 오후 3시 전매청 사거리에서 다시 인사드리겠습니다, 여러분. 이제 장영진 후보의 유세가 있겠습니다. 끝까지 함께 해주시기 바랍니다, 여러분. 감사합니다. 영광 군수 강동만 영광의 새벽별 기우사 강종만 사범 강정만 후보에서 지지자 여러분들과 인사를 영광을 새롭게 만든 새로운 사람, 분명하게, 확실하게, 성실하게, 진정한 군수답게 새로운 영광, 영광스러운 영광 기호 4번 강종만이 꼭 해내겠습니다. 기호 4번 강종만